ޝަހީދުންގެ ޢީދޭ ކުރާށޭ ހަނދާން، ބަހީ ދެން އެ ހިތްވަރު އަލުން އާކުރާން. ޝަހީދުންގެ ޢީދޭ ކުރާށޭ ހަނދާން، ބަހީ ދެން އެ ހިތްވަރު އަލުން އާކުރާން. މިއަދަކީ ޝައުބާން މަހުގެ އެއްވަނަ ދުވަސް. މީ ދިވެހިރާއްޖޭގެ ޝަހީދުންގެ ދުވަސް. މި ދުވަސް ހާއްސަވާ ޝަހީދަކީ ޕޯޗުގީޒުންނާ ހަނގުރާމަ ކުރައްވަމުން ގެންދަވަނިކޮށް ޝަހީދުވެ ވަޑައިގެން އައްސުލްޠާން ޢަލީ ހައެއް ނުވަތަ ހަވަނަ ޢަލިރަސްގެފާނު. މިއަދު އެ ޒިޔާރަތް މާފަންނު މީހުން ދިރިއުޅޭ އާބާދީގެ ތެރެއިން ފެންނަން އޮތް ނަމަވެސް، އެމަނިކުފާނު ޝަހީދުވެ ވަޑައިގެން އެތަނަށް ވެއްޓި ވަޑައިގެން ދުވަހު އެއީ މޫދު. އެއީ އެވަގުތު މާފަންނުކޮޅުގަ ރާޅު ޖަހާ އޮތް ސަރަހައްދެއް. ޢަލިރަސްގެފާނުންނަކީ އެހިނދަށް ދިވެހިރާއްޖޭގެ ތަޚްތަށް އިސްވެވަޑައިގެން އިންނެވި، ދިވެހިރާއްޖޭގެ ވަލިއްޔާ މަތިވެ އިންނެވި، އެހިނދުގެ ރާއްޖޭގެ ރަދުން ކަމަށް ވީ ހިނދު، ޢަލިރަސްގެފާނާ ޙަވާލުވެ އޮތް އަމާނަތް ކޮން އަމާނަތެއްތޯ؟ އެތަން ހާސް އަހަރެއްގެ މިނިވަންކަމުގެ އަމާނަތް. އެ އަމާނަތް ދެން އޮތް ޖީލަށް ރައްދުކޮށްދިނުމަކީ ޢަލިރަސްގެފާނުގެ ޒިންމާއެއް. އެ ޒިންމާ އަދާކޮށްދިނުމަށްޓަކާ ޢަލިރަސްގެފާނު ދުނިޔޭގެ ބޮޑު ސުޕަ ޕަވަރެއްގެ ކުރިމައްޗަށް، ދުނިޔޭގެ އެ ޒަމާނުގެ އެންމެ ޒަމާނީ ހަތިޔާރު ހިއްޕަވައިގެން މާލެ އަރަމުން ދިޔަ ދުޝްމިނުންގެ ކުރިފުޅު މައްޗަށް ކުޑަވެސް ޖެހިލުންވެވަޑައިގަތުމެއް ނެތި، ކުޑަވެސް ބިރުފުޅުވަޑައިގަތުމެއް ނެތި، ޢަލިރަސްގެފާނު ނުކުމެވަޑައިގެން އެބޭފުޅުންނާ ހަށިކޮޅު އެ ދިމާކުރެއްވީ ދިވެހި ދައުލަތާ ދިވެހި މިނިވަންކަމުގެ ފަޚުރާއި ޝަރަފު ދެމެހެއްޓުމަށްޓަކާ. ހިތްވަރުގަދަ ބަޠަލެއް، ކެރިވަޑައިގަންނަވާ ބޭފުޅެއް، ޝަހީދުންގެ ވެރި ރަސްގެފާނުގެ ގޮތުގަ ޢަލިރަސްގެފާނުގެ ފުރާނަފުޅު އެ ދޫކޮށްލެއްވީ ކުޑަވެސް ޖެހިލުންވެވަޑައި ނެތިގެން. ބައްލަވާ، އެ ދިމާލު މާލޭ ހުޅަނގު ފަރާތުން ނުކުމެވަޑައިގެން އެބޭފުޅުންނާ ހަނގުރާމަ ކުރައްވަން ނުކުމެވަޑައިގަތީމާ، ހަނގުރާމާގެ މައިދާނުގަ އެބޭފުޅުން ޖެއްސެވި ބަޑިއަކުން ޢަލިރަސްގެފާނުގެ ހަށިކޮޅަށް އަރައިގެން މޫދު ތެރެއަށް ވެއްޓިވަޑައިގެން ޝަހީދުވެވަޑައިގަތީ. އެއްވެސް ދުލަކުން، މިޒަމާނުގެ އެއްވެސް ދުލަކުން އެ ހިތްވަރަށް، އެ ކުރެއްވި ޖިހާދަށް، އެ ދެއްކެވި ރީތި ނަމޫނާޔަށް، ދިވެހި ރާއްޖޭގެ ވެރިކަމުގަ ހުރެ، ދިވެހި ދައުލަތަށްޓަކާ އެވެވަޑައިގެންނެވި ޤުރްބާނީއަށް ކޮން މަލާމަތެއްތޯ ކުރާނީ؟ ކޮން ފުރައްސާރައެއްތޯ ކުރާނީ؟ އެ ކުރައްވާ ފުރައްސާރަ ބޭފުޅަކު ކުރައްވާ ނަމަ، މުޅި ދައުލަތް އެ ބޭފުޅަކާ ފުރައްސާރަ ކުރާނެ. ތާއަބަދަށް ދިވެހި ދައުލަތް ދެމިހުރިހާ ހިނދަކު ޢަލިރަސްގެފާނުގެ ނަންފުޅު އުވިނުދާނެ، އެ ނަންފުޅު އަވަހާރައެއްވެސް ނުވާނެ. އެއީ ދިވެހި ދައުލަތުގެ ޢުމުރާ މައްޗަށް ދިރިހުންނާނެ ނަންފުޅެއް ޝަހީދުންގެ ވެރި ރަސްގެފާނު. މީ ޢަލިރަސްގެފާނު ޝަހީދުވެވަޑައިގެންނެވި ގޮތަކީ. ވީމަ އެ ޝަހީދުވެވަޑައިގެން ވެއްޓިވަޑައިގަތް ތަނުގަ ދިވެހި ޢާއްމު ރައްޔިތުން ނުކުމެ ގާޖަހައިގެން ފާރެއް ރާނާ، އެ މޫދުވިއްޔަ، ރާނާ އެޔަށް ފެން ނުވަންނާނެހެން އެ މަހާނަ ރައްކާތެރިކޮށް، އެތަނުގަ ޒިޔާރަތް އަރުވާ އެ މޫދުން މާލޭ ފަސްގަނޑަށް ފާލަމެއް އަޅާފަ، އެ ފާލަމުން ޒިޔާރަތަށް ދެވޭނެހެން ހަދާފަ، ބޮޑު ދިދަ ނަގާފަ އެ ޒިޔާރަތް ހުރި ދާދި ފަހާ ހަމަޔަށް ވަރަށް ޢިއްޒަތާއި ޝަރަފުގަ ފެންނަ. ބަހީ ދެން މި ޤައުމަށްޓަކާ ޖާނު ދޭން، ބަހީ ދެން އެކީގަ މުޅިން ހޭދަވާ. ޝަހީދުންގެ ޢީދޭ ކުރާށޭ ހަނދާން، ބަހީ ދެން އެ ހިތްވަރު އަލުން އާކުރާން. ޢަލިރަސްގެފާނު ވާހަކައިގަ ވާރިދުވެފަ އޮންނަ ގޮތުން، ޕޯޗުގީޒުން އެ ދިމާއި މާލެއަށް އެރުމުން، އެ ރަދުން ހަނގުރާމަ ކުރެއްވީ އެ ސަރަހައްދަށް ވަޑައިގެން އެތަނުގަ. ބައެއް ފަހަރު ތަނބިކައްޓާ ހަމަޔަށް މޫދުގަ ހުންނަވައިގެން ވެސް ކަނޑިން ހަމަލާ ބަދަލުކުރައްވަމުން ގެންދެވި. ވާހަކައިގަ ބުނާގޮތުން އެ ކަނޑިކޮޅުން ޤަތުލުކުރައްވާ މީހުންގެ ކަށްތައް އެއްފަރާތަކަށް ޖައްސަވާލައްވާ، ކުރިއަށް ޖެހިވަޑައިގެން ވެސް ހަނގުރާމަ ކުރެއްވި. ޕޯޗުގީޒުން ވެސް އެންމެ ދުލެއްވެސް ނުދީ މި މައިދާނުގަ ހަނގުރާމަ ކުރަމުން ގެންދިޔަ. ވާހަކައިގަ ބުނާގޮތުން ކަނޑިން ހަމަލާދީ ޢަލިރަސްގެފާނު ބަލިކޮށްލެވޭވަރުގެ ހުނަރެއް އެ މީހުންގެ ކިބަޔަކު ނެތް. އެއަށްވުރެ ކަނޑީގެ ހެވިކަމަށް ޢަލިރަސްގެފާނު މާ ހުޝިޔާރު، މާ ކުޅަދާނަ. އެހެންކަމުން މިދެންނެވި މައިދާނުގަ އެ ރަދުން ޝަހީދުކުރަން ޕޯޗުގީޒުން ޖެހީ ބަޑި. ޢަލިރަސްގެފާނު ޝަހީދުވެވަޑައިގަތީ ބަޑިން ދިން ހަމަލާއަކުން. މާލޭގެ ބޮޑުބުރުޒުގަ ބަލަހައްޓާ ފަންޑިތަކުރުފާނު ވިދާޅުވަނީ، ތިމަންނަ މި ޕޯޗުގީޒުން ޖަހާ ކޮންމެ ބަޑިއަކަށް ބަޑި ޖަހަމުން ދާނަމޭ، ތިމަންނަ މަރުވިކަން ހަތަރު މީހަކު ގޮސް ރަސްގެފާނަށް ދެންނެވީމަ ނޫނިއްޔާ އަމާން ނުދެއްވައްޗޭ. އެހެން އެ ދަންނަވަން ޖެހުނީ، ބައެއް ބޭބޭފުޅުން ބޭނުންފުޅުވަނީ އަމާން ދެއްވަން. ކޮންމެއަކަސް، މާގިނަ ދުވަހެއް، އިރުތަކެއް ނުވެ ހަތަރު މީހަކު ގޮސްފަ މި ބުނަނީ، ބޮޑުބުރުޒުގަ އަމާންކަމުގެ ދިދަ ނަގާފިޔޭ. އަދި ހަމަ އެއާ އެކީ މި ގިނަ ވަގުތުތަކެއް ނުވެ ޕޯޗުގީޒުން މާލޭގެ ހުޅަނގު އުތުރު ފަރާތަށް ފޭބި ޚަބަރުވެސް ރަސްގެފާނަށް ލިބިވަޑާގަތުމާއެކީ ލަޝްކަރާގެން ރަސްގެފާނު ނުކުމެވަޑާގަތީ ހަނގުރާމައެއް. ހަނގުރާމާގެ ކޮމާންޑަރަކީ ރަސްގެފާނު، ހަތިޔާރާ އެއްކޮށް ރަސްގެފާނު ކުރީގަ ހުންނަވާގެން ހިންގަވާފަ މި ވަޑާގަންނަނީ މާލޭގެ އީދު މިސްކިތާ ހިސާބަށް ވަޑާގެންފަ ފަހަތް ބެއްލެވިއިރުގަ ލަޝްކަރުގެ އެކަކުވެސް ނެތް، އަރިހުގަ ތިއްބެވީ ރަސްގެފާނުގެ ޚާދިމަކާ ބޮޑުވަޒީރު އެކަނި. އެހެނަސް ރަސްގެފާނުގެ ހިތްވަރުފުޅަކަށް އެއްވެސް ބަދަލެއް ނައިސް، މި ދުޝްމަނުންނާ ކުރިމަތިލެއްވީ، ދުޝްމަނުންނާ ހަނގުރާމަ ކުރައްވަމުން ގެންދެވި. އެހެންނަމަވެސް ދުޝްމަނުންގެ ހަތިޔާރުތަކުގެ ގިނަކަމާ އަދި ރަސްގެފާނާ އަރިހުގަ ތިބި ދެބޭފުޅުން ފިޔަވާ އިތުރު އެހީތެރިކަމެއް ނެތުމާއެކީ ޕޯޗުގީޒުންގެ މާގިނަ އިރެއް ނުވެ ބަޑިވެސް ޖަހަން ފެށީ. އެ ޖަހަން ފެށި ބަޑީގެ އުނޑަ އަރާގެން އެ ތިން ކަލުން ޝަހީދުވެގެން ވެއްޓިވަޑާގަތީ. އެ ވެއްޓިވަޑާގެން ތާގަ އަޅުގަނޑުމެންނަށް މިއަދުވެސް މާލޭގެ މާފަންނުކޮޅުން ޝަހީދު އަލީ ހިނގުމުން އެބަ ފެނޭ އަލިރަސްގެފާނުގެ ޒިޔާރަތް. އެދުވަސްވަރު އެއީ މާލޭގެ އަތިރިމަތި ރާޅުޖަހާ ހިސާބު. އެހެނަސް މިއަދު މާލެ ހިއްކުމުގެ ސަބަބުން ވަނީ މާލޭގެ ހަމަ ރަށު ތެރޭގަ، އާބާދީ ތެރޭގަ. ކޮންމެއަކަސް އެ ހިސާބުން ދިވެހިރާއްޖެ މި ޕޯޗުގީޒުންގެ ދަށަށް ދިޔައީ. ޕޯޗުގީޒުންގެ ވެރިޔަކަން ހުރީ އަނދިރި އަނދިރިން. އެހެންނަމަވެސް ޕޯޗުގީޒުން ދިވެހިރާއްޖޭގެ މި ވެރިކަން ހިންގަމުން ދިޔައީ، ރާއްޖެ ދޫކޮށްފަ ވަޑައިގެންނެވި ނުވަވަނަ ހަސަން ރަސްގެފާނުގެ ނަމުގަ. ރަސްގެފާނުގެ ވެސް ކްރިސްޓިއަނަކަށް ވުމަށްފަހު ޑޮން މެނުއެލްގެ ނަންފުޅުން ނަން މުޚާޠަބު ކުރަނީ. އެހެންވެ އެ ރަސްގެފާނުގެ ނަންފުޅުގަ ރާއްޖެ މި ހިންގަމުން ދިޔައީ. ޕޯޗުގީޒުންގެ އެ ތިބި 15 އަހަރާ 6 މަސް ދުވަހަކީ ވަރަށް އަނިޔާވެރި، ރާއްޖޭގެ ރައްޔިތުންނަށް ދުވަހަކުވެސް ނުފެންނަ ފަދަ ހިތްދަތި ދުވަސްތަކެއް. އަލުން އާ މި ޢީދާ ގުޅޭނެ ގޮތުން މަލުން މާ ގަތާ ދޭށޭ މިނިވަން އަތުން. އަލުން އާ މި ޢީދާ ގުޅޭނެ ގޮތުން މަލުން މާ ގަތާ ދޭށޭ މިނިވަން އަތުން. ކަލުން އިސްވެ ދިޔަ ދެއްކެވި އެ އާޔަތުން އަލުން ވީއެ ހުރި މާނަތައް ދަސްކުރާ. ޝަހީދުންގެ ޢީދެއް ކުރާށޭ ހަނދާން، ބަހީ ދެން އެ ހިތްވަރު އަލުން އާކުރާ. އައްސުލްޠާން ޢަލީ ހައެއްގެ ރަސްކަމަށް ދެވަނަ މަހުގަ ކުރިމަތިވި މި ހަނގުރާމަޔަކީ ސިލްސިލާ ވަމުން އައި ހަނގުރާމަތަކެއްގެ ތިންވަނަ ބުރު. އެންމެ ފުރަތަމަ އަލިރަސްގެފާނު ހަނގުރާމަ ކުރެއްވީ ރާއްޖެ ހިފަން ޕޯޗުގީޒުންގެ ގުރާބުތައް އައި ފުރަތަމަ ބުރުގަ އައި ޕޯޗުގީޒުންނާ. އެފަހަރު އެމީހުން ބަލިކޮށް ފައްސަވާލެއްވި. ޕޯޗުގީޒުންނަށް ހިތުން ނުފިލާވަރުގެ ގެއްލުންތައް ކުރިމަތި ކުރެއްވި. ދެން އައީ ދެވަނަ ހަނގުރާމަޔަށް ތައްޔާރުވެގެން އައި ގުރާބުތައް. މިފަހަރު އެމީހުންގެ ބާރު ކުރީ ފަހަރަށްވުރެ ގަދަ. ހަތިޔާރުވެސް ސިފައިންވެސް ގިނަ. އެހެންނަމަވެސް މިފަހަރުވެސް އެމީހުން ބަލިވެގެން އަނބުރާލާފަ ގޯވާޔަށް ދިޔަ. ވާހަކައިގަ ބުނާ ގޮތުން ނަމަ، ގޯވާ ރަސްގެފާނަކީ ރާއްޖެއަށް ފެންބޮވައިގެންފަވާ އެހާމެ ދަހިވެތި ރަސްކަލެއް. އެ ރަސްގެފާނަށް ރާއްޖެ ހިފިއްޖެނަމަ، ލިބެން އޮތް މަންފާ ވަރަށް ބޮޑު. އެހެންކަމުން ކޮންމެ އަގެއް ދައްކައިގެންވެސް ރާއްޖެ ހިފުމަކީ އެމީހުންގެ އަޒުމެއް. ޕޯޗުގީޒުން ހަނގުރާމައަށް އައި ތިންވަނަ ފަހަރަކީ ވަރަށް ގިނަ ގުރާބުތަކަކާއެކު އައި ބާރުގަދަ ފަހަރެއް. އެހެނެއްކަމަކު، ދެބައިމީހުންވެސް ދޫނުދީ ހަނގުރާމަ ކުރަމުން ގެންދިޔަ. އެންމެ ފަހުން ދެބައިމީހުންގެ އަތުންވެސް ބަޑިބޭހާ ކާއެއްޗެހި ހުސްވެ، ލަޝްކަރީންގެ މެދުގަ ޚިޔާލު ތަފާތުވުންތައް އުފެދެން ފެށި. ކުރުކޮށް ދަންނަވާނަމަ، ހަނގުރާމައިގެ މައިދާނަށް ވެރިވަމުން ދިޔައީ ވަރުބަލިކަން އަދި ބަނޑުހައިކަން. އެހެންކަމުން ހިޔާލު ތަފާތުވުން އުފެދި، އެއްބަޔަކަށް އަމާންދޭން ފެނުނު. އޭރުވެސް ހިތްވަރުގަދަ ދިވެހި އަސްކަރީން ބޭނުންވީ ޖިހާދުކޮށް، އެބައިމީހުން ބަލިކޮށް ފައްސާލަން. ދިވެހިރާއްޖެއަކީ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއްގެ ގޮތުގަ ބާއްވަން. ޕޯޗުގީޒުންނާ ވާގިވެދޭން އެވަގުތު ގޯވާގަ ހުންނެވި ނުވަވަނަ ހަސަން ރަސްގެފާނުގެ އެދުމަށް ދިވެހިން ދީން ބަދަލުކުރާކަށް ބޭނުމެއް ނުވި. ޞަލީބީ ދީނަށް ވަންނާކަށް ބޭނުމެއް ނުވި. ބޭނުންވީ އިސްލާމް ދީނުގެ މަތީގަ ސާބިތުވެ ޝަހީދުވެގެން ދާން. އެހެންކަމުން އެވަގުތުވެސް ދިވެހިންގެ އެއްބައިވަންތަކަން އޮތީ ގަބޫލުކުރާ ގަބޫލުކުރުންތަކުގެ މައްޗަށް. ޤައުމީ ޖިހާދަކީ ދިވެހިންގެ ގަބޫލުކުރި ގަބޫލުކުރުމެއް. އަލިރަސްގެފާނު ޝަހީދުވީ އެ ގަބޫލުކުރުމުގެ ތެރެއިން ޝަހީދުވެގެން. ހޮޅިންގެ އަތުން މިނިވަންކަން ހޯދުން، އެއީ ދޮން ހަސަން މަނިކުފާނު ދީނީ ގޮތުންނާ ޤައުމީ ގޮތުން އެކަން ވާޖިބު ވެއްޖެކަމަށް ގަބޫލުކުރެއްވި ގަބޫލުކުރެއްވުން. އެއީވެސް ދިވެހިންގެ އަގީދާއާ ގުޅިފަވާ ގަބޫލުކުރުމެއް. އަލިރަސްގެފާނު ޝަހީދުވެ މި ޤައުމު ޕޯޗުގީޒުންގެ އަތްދަށުގާ ވީ ހިނދު ދެންވެސް ވިދަންފެށީ އެ ގަބޫލުކުރުން. ހަނގުރާމަ ހައްގުވެއްޖެ ކަމުގެ ގަބޫލުކުރުން. މި ބިން މިނިވަންކުރަން ޖެހޭ ކަމުގެ ގަބޫލުކުރުން. ޤައުމީ ޖިހާދު 15 އަހަރަށް ދިގުލާދިޔަ ދިޔުމުގާ ހިނގާދިޔަ ރައްޔިތުންނާ ބޮޑުތަކުރުފާނުގެ މުއާމަލާތާ ޖިހާދުގެ ބައިވެރިންގެ ހިތްތަކުގާ އުފެއްދި ޝައުގާ، ލޯތްބާ، ޖަޒްބާތާ، އިހުލާސްތެރި ކުލުނު އުފައްދާދީ، ހިތްތަކުގާ އެ ވިންދު ޖައްސުވާދިނީ މިދެންނެވި ގަބޫލުކުރުންތައް. އެއީ އަލިރަސްގެފާނާ އޭގެ ކުރިންވެސް މި ޤައުމަށްޓަކާ އަބްޠާލުން ގެންގުޅުއްވި މައިގަނޑު ފިކުރު، މައިގަނޑު އަޒުމް، މައިގަނޑު ވިސްނުން. އެއީ މި ބިން ބޭރުގެ އެއްވެސް ބާރެއްގެ އަތްދަށަށް ދިޔަނުދީ، ދިވެހިންގެ މިލްކެއްގެ ގޮތުގާ ބޭއްވުން. ހަނގުރާމައިގެ ވަގުތުތަކުގާ ޖަޒުބާތު ކައްކުވާދީ، މުލައްދަނޑިއަށް އެ ހިތްވަރު ލާދިނީ މި ވިސްނުމާ އަގީދާ. ކުރާށޭ، ކުރާށޭ މި ޤައުމީ ޖިހާދު، ކުރާށޭ އަލުން ޚިދުމަތެއް ލިލް ބިލާދު، ކުރާށޭ، ކުރާށޭ މި ޤައުމީ ޖިހާދު، ކުރާށޭ އަލުން ޚިދުމަތެއް ލިލް ބިލާދު، ދުރާ ގާތުގާވާ މިއީއޭ މުރާދު، ކުރާށޭ، ކުރާށޭ އަލުން ދެން ހަނދާން، ޝަހީދުންގެ ޢީދޭ ކުރާށޭ ހަނދާން، ބަހީ ދެން އެ ހިތްވަރު އަލުން އާކުރާ. މިއަދަކީ އަޅުގަނޑުމެންގެ ޝަހީދުންގެ ދުވަސް. މި ޝަހީދުންގެ ދުވަސް ނިސްބަތްވާ ބޭފުޅުންނަކީ ކޮބާކަމާ، އާންމު ގޮތެއްގަ އަލި ރަސްގެފާނަށް ދުވަސް ނިސްބަތްވެގެން މި ވިޔަސް އެކަމަކު މީގަ ޝަހީދުވެ ވަޑައިގެންފަވާ ދިވެހި ގައުމުގެ މިނިވަންކަމާ އަދި އިސްލާމް ދީން ހިމާޔަތް ކުރުމުގަ ގުރުބާން ވަޑައިގެންފަވާ އެތައް ބަތަލުންނެއްގެ ޒިކުރާ އާކުރެވޭ ދުވަސް މި ދުވަހަކީ. އަޅުގަނޑު ހަމަ ހަނދާނަށް ހަމަ ގެންނަން ބޭނުންވޭ އަލި ރަސްގެފާނުގެ އިތުރުން އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ކަނބާ އައިޝާ ވެސް ޝަހީދުވެވަޑައިގެންފަ ވަނީ. ދެން އުތީމު ތިންބޭގެ ތެރެއިން އަލި ތަކުރުފާނު ވެސް، ދޮށްޓަށް ހުންނެވި ބޭފުޅާ އަލި ތަކުރުފާނު ވެސް ވަނީ ޝަހީދުވެވަޑައިގެންފަ. ދެން އަޅުގަނޑުމެން ބޮޑު ބަތަލު މުހައްމަދު ތަކުރުފާނުގެ ހަމައެކަނި ހުންނެވި ދަރިކަލުން ކަލާފާނު ވެސް ވަނީ ޝަހީދުވެވަޑައިގެންފަ. ދެން ފަހުގެ ތާރީހެއްގަ މި 3 ނޮވެމްބަރު 1988ގަ ދެއްތޯ، ބޭރުގެ ފަރާތްތަކެއް ރާއްޖެ މާލެއަށް ދިން ހަމަލާގަ 19 ދިވެއްސަކު ވެސް ވަނީ ޝަހީދުވެގެން ގޮއްސަ. އެހެންކަމުން މި ޒިކުރާ އާކުރާ ދުވަސްގެ ގޮތުގަ މި ބެލެވެނީ އެއީ މި ޝަހީދުވެވަޑައިގެންނެވި ބޭފުޅުންނަކީ ދިވެހި ރާއްޖޭގެ މިނިވަންކަމާ އަދި އިސްލާމް ދީންގެ ދިފާއުގަ އެބޭފުޅުން ގުރުބާންވެވަޑައިގެންނެވި، އެބޭފުޅުންގެ ފުރާނަ ދޫކޮށްލެއްވީ މި ލޮބުވެތި ގައުމުގެ މިނިވަންކަމާ އިސްތިގްލާލް ދިފާއު ކުރުމަށް. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން ހެދިބޮޑުވަމުން އަންނަ ދަރިވަރުންނާ ޒުވާނުން ތާރީހުން އިބްރަތް ލިބިގެން އަޅުގަނޑުމެންގެ ޒުވާނުން މާދަމާގެ ލީޑަރުންނަށް ތިއްބަވާނެ ފަރާތްތަކަކީ މިއަދުގެ ހަގު ޒުވާނުން ކަމަށް ވާއިރު، ތާރީހީ މައުލޫމާތު އެނގިފަ އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މި ދުވަސް ފާހަގަ މި ކުރަނީ ގައުމު ދެކެ ލޯބިވާ، ގައުމު ދިފާއު ކުރުމަށް، ހިމާޔަތް ކުރުމަށް ކޮންމެ ދިވެއްސެއްގެ ކޮނޑުގަ އެޅިގެންދާ މަސްއޫލިއްޔަތު ޒިންމާގެ މަތިން ހަނދާންކޮށްދިނުން. އެއީ އަޅުގަނޑުމެންގެ ލިބޭނެ އެންމެ ބޮޑު ނިޢުމަތް. ނިޢުމަތަކީ މިނިވަންކަން. އަޅުގަނޑުމެންގެ އަމިއްލަ ވަންތަކަން އަދި އަޅުގަނޑުމެންގެ ކަންކަމަށް ބަސްކިޔުމަށް ނިންމުމަށް އަޅުގަނޑުމެން އިންތިހާބު ކުރާ ދިވެހި ވެރިން ތިއްބަވައިގެން ގައުމު ކުރިއަށް ގެންދިއުމަށް. މިއީ އެތައް ގަރުނެއް ވެފައިވާ ތާރީހީ ދުވަސްވީ ބޮޑު ދައުލަތެއް ގޮތުގަ މިއޮތީ ދިވެހިރާއްޖެ. ސައިޒުގެ ގޮތުން ނުވަތަ އާބާދީ ގޮތުން އަޅުގަނޑު ކުޑަ ގައުމަކަށް ވިޔަސް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ތާރީހެއް އޮތް ފަޚުރުވެރި ގައުމެއް މި ގައުމަކީ. މި މިނިވަންކަމާ އަދި އިސްތިގްލާލް ދެމެހެއްޓުމަށް މި ކުރިންވެސް ދެންނެވި ފަދައިން ޒުވާނުންގެ ކިބާގަ މިއޮތީ. އެހެންކަމުން އަޅުގަނޑުމެން ކޮންމެ މީހަކު އަދި ހަގު މީހުން ފެށިގެން، ހަރު މީހުން ފެށިގެން، އިސް ރަށްވެހިންނާ ހަމަޔަށްވެސް އެންމެންގެ މަސްއޫލިއްޔަތެއް އަޅުގަނޑުމެންގެ ގައުމަށް ހެޔޮއެދި، ގައުމަށް އިޚްލާޞްތެރިވުން. ގައުމަށް އެއްވެސް ފަރާތަކުން ޣައްދާރުވެގެން ނުވާނެ. އެއީ އަޅުގަނޑުމެން އުފަން ވަތަން މި ކިޔަނީ އާންމު ގޮތެއްގަ ކޮންމެ މީހެއްގެ ދެވަނަ މަންމަ ކަމުގަ. އެހެންވީމަ އަޅުގަނޑުމެން ދެވަނަ މަންމަޔަކީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ދިވެހިރާއްޖެ. އެހެންވީމަ މި ގައުމުގެ މިނިވަންކަމާ އިސްތިގުލާލު ދެމެހެއްޓުމަށް އެ ފަރުދީ މިންވަރުގަ ވެސް، އަދި ޖަމާއަތުގެ ފެންވަރުގަ ވެސް ހުރިހާ ދިވެހިން މަސައްކަތް ކުރަން ޖެހޭ އަޅުގަނޑުމެންގެ ހަމަ ކޮނޑުގަ އެޅިފަ އޮންނަ ބޮޑު ވާޖިބެއް. އެ މި ވާޖިބު މަތިން ހަނދާންކޮށް އިހުގެ ބަތަލުން އަޅުގަނޑުމެންގެ މިނިވަންކަން ދިފާއުކުރުމަށް ކުރައްވާފައިވާ ބޮޑު ޖިހާދު ނުވަތަ ވެވަޑައިގެންފައިވާ ގުރުބާނީގެ މަތިން ހަނދާންކޮށް އަޅުގަނޑުމެން ގައުމު ދިފާއުކުރުމަށް ހޭލުންތެރިވެ ތިބުން އަދި އަޒުމް ވަރުގަދަ ކުރުން މީ މި ދުވަސް ފާހަގަކުރުމުގެ ބޭނުމަކީ. އަދި މިއަދު ކަނޑިބަޑިއަކުން ނޫން އަޅުގަނޑުމެންނަށް ހަމަލާތައް އަންނަމުން މިދަނީ. މިއަދު ޒަމާން ބަދަލުވުމާއެކީގަ އަޅުގަނޑުމެންގެ ތަފާތު ކަންކަމުން އަޅުގަނޑުމެންގެ މިނިވަންކަމާ އަޅުގަނޑުމެން އިސްތިގްލާލަށް ލޮޅުން އަރާ ކަންކަން އެބަ މި ކޮންމެސް ވަރަކަށް އެބަ ފެންނަމުން ދޭ. މިކަންކަމަށް އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުން މިއަދު ސަމާލުވާން އެބަޖެހޭ، ހޭލުންތެރިވާން އެބަޖެހޭ. ތާރީހުން ހިތްވަރު ލިބި އަޅުގަނޑުމެން މައުލޫމާތު ވެސް ލިބިފަ ތިބެން އެބަޖެހޭ. އޭރުން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތު ފުރިހަމަ އަދާކުރެވޭނީ. އަދި ގައުމަކީ ކިހާ މުހިންމު އެއްޗެއްކަމާ، ތިމާގެ ވަޒަން ހެޔޮގޮތުގަ ކުރިއަށް ދިޔުމަށް، އެ ގައުމުގެ މިނިވަންކަމާ ތަރައްގީ ކުރިއަށް ގެންދިއުމަށް ކޮންމެ ދިވެއްސެއްގެ ކޮނޑުގަ އޮބައި ފަރުދީ ޒިންމާ ގޮތުން ވާޖިބުތަކެއް ކޮނޑުގަ އެޅިފަ. އެހެންވީމަ މިކަންކަމަށް ފަރުވާ ކުޑަ ނުކޮށް، ހަމަ ކޮންމެ ރައްޔިތަކު ގައުމުގެ ހެވާ ލާބަ، މުޅި ގައުމުގެ ތަރައްގީއަށް، މި ގައުމީ އެއްބައިވަންތަކަމަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. ސިޔާސީ ގޮތުން އަޅުގަނޑުމެންގެ ހިޔާލު ތަފާތުވުންތައް ބޮޑުވަމުން އެބަދޭ. ދީނީ ގޮތުން ވެސް އަޅުގަނޑުމެންގެ ތަފާތުތައް އުފެދެމުން އެބަދޭ. ދެން އަދި އަޅުގަނޑުމެން ލިބޭ އާމްދަނީ ގޮތުން ވެސް ފަރަގު ވަރަށް ބޮޑުވަމުން އެބަދޭ ދިވެހިރާއްޖޭގެ. މި ކޮންމެ ކަމަކީ ނުތަނަވަސްކަމެއް ގެންނަ ކަންކަން. އެއާއެކީ އަޅުގަނޑުމެންނަށް ޑްރަގުގެ ވަބާއިން ވަރަށް ބޮޑެތި ކަންބޮޑުވުން އެބަ. ދެން އަނެއްކޮޅުން ބޭރު މީހުން ރާއްޖޭގެ ވަޒީފާތަކަށް އައިސް ރާއްޖެއަށް މި ވަރަށް ގިނަ ބޭރު މީހުން ވެސް އެބަ އުޅެމުން ދޭ. މި ކޮންމެ ކަމަކީ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ އިސްތިގްލާލަށް ލޮޅުން އަރާފާނެ ކަންކަން. އެހެންވީމަ ގަވާއިދާ ގާނޫނުތަކު ތެރެއިން އެ މިން ކޮންމެ ކަމެއް ބެލެހެއްޓި، އަދި ކޮންމެ ރައްޔިތަކީ ޒިންމާދާރު ފަރާތަކަށް ވެގެން އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތްތާނގަ މިދެންނެވި އަޅުގަނޑު ކޮންމެ ނުދެނެ ހުއްޓާ ހަމަ ވަރަށް ބޮޑު ހަމަލާއެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް ނުވަތަ އަޅުގަނޑުމެންގެ މިނިވަންކަމަށް ލޮޅުން އަރާ ކަންކަން ހިނގާފާނެ. އަޅުގަނޑުމެންގެ އެތެރެއިން ދެން މި ހާރިޖީ ބޭރުން އަންނަ ހަމަލާތަކެއް ނޫން. މިއަދު އަޅުގަނޑުމެންގެ ގައުމުގެ އެތެރެއިން ދާހިލީ ގޮތުން ވެސް އެބަ އާދޭ ބައެއް ކަހަލަ ކަންކަން އުފެދިގެން އެބަ އާދޭ. އަޅުގަނޑު މިނިވަންކަމަށް ލޮޅުން އަރާފާނެ. އަޅުގަނޑުމެން ދީނާ އެއްބައިވަންތަކަމަށް ލޮޅުން އަރާފާނެ ކަންކަން. މިކަންކަމަކީ ކޮބައިތޯ ބަލާ އެޔަށް ސަމާލުވެ ތިބުމަކީ ވަރަށް މުހިންމު ކަމެއް. ހިޔާލު ފާޅުކުރުން މިނިވަންކަމާ އެއްވެއުޅުމުގެ މިނިވަންކަން އަޅުގަނޑުމެންނަށް އޮވޭ. އެ ހުރިހާ ކަމެއް ބޭނުން ކުރުމުގަ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަމާ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ އިސްތިގްލާލަށް ލޮޅުމެއް ނާރާނެ ގޮތެއްގަ ބޭނުން ކުރުމަކީ ޒިންމާދާރު ގޮތުގަ އަޅުގަނޑުމެން ކަންކަން ކުރުން. އަޅުގަނޑުމެން ފަޚުރުވެރިވޭ، އިސްލާމީ 100% ގައުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ދުނިޔެ ބަލައިގަންނަ ޑިމޮކްރަސީގެ ނިޒާމެއް މިހާރު މިއޮން ހިންގަމުން މިގެންދަނީ. މި ނިޒާމު މައްޗަށް ވެސް ހުރިހާ އަހުލުވެރިވެ، އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ގައުމަށް ފައިދާވާނެ ގޮތެއްގެ މަތިން ކަންތައްތައް ކުރުމަށް ކޮންމެ ދިވެއްސެއްގެ ބަސްމަގާ އަދި އުޅުން ބެހެއްޓިއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މުސްތަޤްބަލް އަލި ކަމަށް ދަންނަވަން ޖެހެނީ. ޝަހީދުންގެ ޢީދެއް ކުރާށޭ ހަނދާން، ބަހީ ދެން އެ ހިތްވަރު އަލުން އާކުރާން. ބަހީ ދެން މި ޤައުމަށްޓަކާ ޖާނުދޭން، ބަހީ ދެން އެކީގަ މުޅިން ހޭދަވާން. ޝަހީދުންގެ ޢީދެއް ކުރާށޭ ހަނދާން، ބަހީ ދެން އެ ހިތްވަރު އަލުން އާކުރާން. ގޭންގެޔަށް ނާރާ ބަލިތަކާ މި ބަލިތަކަށް މަގުފަހިވާ ހިރާސްތައް. ރާއްޖޭގަ 85 އިންސައްތަ މީހުން މަރުވަނީ ގޭންގެޔަށް ނާރާ ބަލިތަކުގަ. އެއީ، ހިތުގެ